반갑습니다. 신동호 시장입니다. 오늘은 2014년식 벤츠 S500 W222 이 차량이 멀리 서대문구에서 하체 소음으로 예약을 하셔가지고 저한테 입고를 하셨거든요. 그래가지고 주행 중에 이제 그냥 평지에서도 소음 나시고, 그 다음에 비포장 도로에서 나시고, 그 다음에 방지턱 넘을 때도 약간 참새 소음 비슷하게 조소 쪽 앞에서 소리가 나신대요. 그래가지고 일단은 이제 제일 의심이 가는 쪽은 이거 워낙 이제 고질병이어가지고 아마 로암 쪽에서 나지 않을까. 하지만 소리를 한번 또 들어봐야죠. 저희는 제가 한번 시운전 할 테니까 소리 한번 들어보시고 제가 어떻게 이제 작업을 할지 그것도 설명해 드릴게요. 시운전 하겠습니다. 지금 시운전 왔거든요. 이렇게 보시면 창문을 닫고 운전하면 소음이 덜 나고, 창문을 열고 이제 시운전하면 소음이 커요. 참새 소리가 나니까 한번 들어보세요. 이 표현을 귀뚜라미 소음 아닌 참새 소음 있잖아요. 그런 소음이니까 지금 소리 나고 있어요. 반지턱 넘을 때 나고, 제자리에 서가지고 제자리에서 안 나고, 요거는 이제 지금 이제 조소 쪽이나 앞에서 이제 나기 때문에 이게 지금 거의 고집병인데, 일단 제가 한번 차량을 띄워서 정비샵에 가서 일단은 차량을 띄워서 일단 어디가 제일 소리가 나는지 그것도 설명해 드릴게요. 지금 이제 차량을 리프트 위에 올렸고, 아까 시운전 나갈 때 참새 비슷한 소음 났었잖아요. 조소 앞에서. 그거는 이제 제가 이따가 설명해 드리고, 일단 이제 언더 커버를 이렇게 탈거를 해요. 탈거를 하고, 이렇게 보시면 이게 밑에 쪽에 여기 보니까 언더 커버가 여기가 이제 거의 이제 도망가려고 말랑해요. 여기 자체가. 그래가지고 요거를 제가 더 쓸 수 있게 요걸 더 쓸 수 있게 여기를 수술로 해가지고 더 쓸 수 있게 만들게요. 한번. 이건 왜냐면 이대로 그냥 타시다 보면 나중에 이게 도망가면 비용이 비싸니까 제가 저희 오는 손님들한테 다 이렇게 그냥 해드리거든요. 아마 제 성격 보시면 아실 거예요. 일단 어떻게 제가 수술한 건지 일단 제가 조립을 할 때, 마무리할 때 이거 또 보여드릴게요. 그리고 일단은 요거 조수 쪽에서 소음이 났어요. 소음이 났는데 요거는 제가 하도 많이 해가지고 소리를 거의 외웠기 때문에 한 3년 전 2018년 19년도에도 요 무지했거든요. 이거 보시면 이게 컨트롤암 로암이에요. 로암인데 이 자체 볼 여기서 이제 핸들 조금 움직일 때마다 참새 비슷한 소음이 참새 비슷한 소음 나시고, 아니면 귀뚜라미 소음 그렇게 문의도 하시는데, 이거는 진짜 소리가 참새 소리 아까 들었잖아요. 창문 내렸을 때 꼭 밖에서 누가 참새들이 우는 것처럼 계속 울리는기 때문에 차 안에 참새가 있나 그렇게 오해할 수도 있고, 요거를 제가 탈거를 할 때 일단 저는 요거를 전체적으로 탈거를 안 하고, 일단은 요거 쇼바 볼트 너트 풀고, 그 다음에 이제 요 관통 볼트 풀고, 그 다음에 요 밑에 푼 다음에 여기 이제 높아가지고, 원래는 정식으로 하려면 이거 다 탈거를 해야 돼요. 그러면 시간도 많이 하고, 그 다음에 공민도 무지 세겠죠. 요거만 이제 뺄 수 있게 한 다음에 낄 때는 이제 들어가니까, 그렇게 해서 제가 하는 방법을 이따가 제가 보여드릴게요. 이렇게 보시면 다른 건 특별히 탈거 없이 그냥 로어만 탈거해가지고 지금 이렇게 했거든요. 그리고 이렇게 보시면 이 볼트가 길었었는데 이 에어 하머를 갖다가 위치 맞춰가지고 그렇게 탈거하니까 쉽게 빠졌어요. 요거 있으니까 너무 편하네. 그리고 이게 원래 있던 거고, 이게 신품이에요. 보시면 소리가 났던 거는 요
이 볼 안에서 소음이 이제 나면서 참새 소리 비슷하게 나신 거예요. 이게 워낙 고집병이어가지고 제가 2018년 그때부터 이제 작업을 많이 했었거든요. 아마 블로그 찾아보시면 제가 아마 많이 나올 거예요. 그리고 또 이렇게 보시고 이 아까 언더커버 저 뭐냐 깨져 있었잖아요. 이렇게 보시면 이런 식으로 제가 지금 꼬매들었어요. 왜냐면 이게 이제 많이 떨어져가지고 밑에 고속도로나 그런 데 가시다가 여기 축 처져가지고 밑에 막 끌리면 그 괜히 주행하시다가 당황하셔가지고 사고 날 수가 있기 때문에 요거는 진짜 저한테 오시는 이제 고객님들한테는 진짜 요거 그냥 해드리거든요. 왜냐면 위험하니까. 저도 이런 경험이 있기 때문에 진짜 뭐 저속에는 괜찮은데 고속에서 밑에 끌려가지고 갑자기 뭐 하체에서 막 끌리는 소리가 나면 위험하니까 그때 사고 날 수 있어요. 그러니까 요거는 제가 그냥 서비스를 해드리고, 아마 이제 오일 바꾸면서 요거는 저희 손님들한테는 제 단골 손님들한테 그냥 해드리니까 이렇게 해도 이제 해가지고 더 쓸 수 있어요. 이거 교환하면 비싸니까. 일단 제가 조립을 하고서 시운전을 해볼게요. 지금 이제 조립을 다 하고서 시운전 왔거든요. 아까처럼 한번 소리가 나는지 한번 들어보세요. 참새가 꼭 따라오는 것처럼, 안에 있는 것처럼 막 들렸거든요. 한번 들어보세요. 반지터 넘을 때도 소리 안 나고 있어요. 반지터 조용하네요. 지금 무지 조용해요. 지금 꼭 참새가 안에 있는 것처럼 그렇게 소리가 쏘는데 지금 소리가 지금 다 잡혔네요. 이거 지금 제가 가서 마무리 인사하겠습니다. 지금 제가 이제 시운전 갔다 왔더니 소음이 다 죽었어요. 처음에는 이제 고객님하고 같이 시운전 나갈 때 참새가 차 안에서 있는 것처럼 막 소리가 막 계속 들렸거든요. 그래가지고 요거는 일단 이제 그 벤츠 S500 W 둘두들 이 차량 같은 경우는 이런 소음 있잖아요. 요거는 진짜 로암 이제 컨트롤 있잖아요. 그 소음이니까 참고하시고 그렇게 이제 수리를 하셔도 되는데, 이게 이제 지금 한쪽만 지금 바꿨잖아요. 그래가지고 저는 이제 문제 있는 것만 딱 교환을 한다 그렇게 말씀드렸고, 굳이 이제 저는 다 안 바꿔요. 이제 만약에 이제 다 바꿔달라 하면 뭐 딴 데서 이제 하시면 되고, 저는 딱 이제 문제 있는 것만 딱 그렇게 해가지고 작업을 진행해서 그렇게 딱 잡아들었어요. 그렇게 이제 알고 계시면 되고, 그리고 이제 가끔씩 거기 언더커버 있잖아요. 그 리프트 띄었을 때 거기 만약에 갈라져 있으면 깨졌거나, 제가 하는 방식으로 수술을 하면 돼요. 그래야지 이제 나중에 이제 고속 위주로 가시다가 그게 떨어지면 나중에 밑에 끌리면서 진짜 하체가 뭐 문제 있는 건지 당황한단 말이에요. 운전할 때 배기 이상 밟을 때 더 소음이 더 커지고 그거 위험하시니까, 그거 이제 뭐 오일 바꾸실 때나 그때 밑에 딱 봤을 때 갈려져 있거나 깨져 있으면 그렇게 수술을 하는 방법도 있으니까 그렇게 알고 계시면 됩니다. 운전하실 때 꼭 안전운전 잊지 마시고 구독과 좋아요 꼭 부탁드리고 다음 영상 때 또 뵙겠습니다. 감사합니다.